뽕나무에서 울토 비슷한걸 잡았습니다 야이 울토인가 보다 울토 울토 이야 재밌다 여기에 울토가 있다 이야 허허 신난다 하늘속에 울토 하늘쏘 같은 놈 날아가면 안돼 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 너는 예뻐서 안돼 와 예쁘다 예쁘다 울토 요나구미의 울토 하늘쏘 깨뜨 기분좋다 제대로 된거 한마리 잡았습니다 굿굿굿굿 어디가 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 자식아 아마 있어 사 볼게 넌 채집이야 넌 채집이야